여러분 안녕하십니까, 박정훈입니다. 미국 대선이 불과 한 달밖에 남지 않은 시점에 트럼프 대통령 부부가 코로나19 확진 판정을 받으면서 미국이 대혼란 속으로 빨려들고 있습니다. 확진 판정을 받은 지 이제 만 하루가 지났는데 백악관에서 격리 치료를 받던 트럼프 대통령 결국 군 병원으로 옮겨 치료를 받기 시작했습니다. 보시는 것처럼 마스크를 쓰고 스스로 걸어서 헬기를 타긴 했지만 백악관에서 들리는 소식은 발열과 호흡기 증세가 있다는 겁니다. 병원 측은 심각한 상태는 아니라고 설명하고 있고 트럼프 자신도 몸 상태가 좋다고 했습니다만 어찌됐든 당분간 트럼프가 얼마나 빨리 건강을 회복할지에 초점을 두고 상황을 예의주시해야 할 것 같습니다. 오늘도 관련 소식들을 집중적으로 전해드리겠습니다. 먼저 유혜림 기자가 보도하겠습니다. 검정색 마스크를 낀 트럼프 대통령. 기자들 앞에서 엄지를 치켜 올리더니 다른 말은 없이 다소 어두운 표정으로 전용 헬기에 오릅니다. 예전에는 말할 것도 없고 코로나19 검사를 받은 직후인 어제만 해도 마스크를 쓰지 않았습니다. 트럼프는 곧장 워싱턴 DC 인근 월터 리드 군병원에 입원했습니다. 백악관은 만약의 상황에 대비해 며칠간 병원에서 일할 것이라고 설명했습니다. 워싱턴 포스트는 트럼프가 미열과 기침, 코막힘 증상을 겪고 있다고 보도했습니다. 멜라니아 여사도 가벼운 기침과 두통 증상을 보이는 걸로 전해졌습니다. 트럼프는 입원 직후 트위터를 통해 몸 상태는 좋다고 밝혔습니다. I think I'm doing very well, but we're going to make sure that things work out. The First Lady is doing very well. 트럼프와 대선 토론에서 설전을 주고받은 바이든 후보는 음성 판정을 받았습니다. And so I got two COVID tests this morning. Everything is clear. We want to make sure everything was clear before I came. 권력 승계 서열 1위인 펜스 부통령도 음성 판정을 받았습니다. 백악관은 대통령이 입원했지만 권력 이양은 없을 거라고 밝혔습니다. TV조선 유혜림입니다.